నారికేల నీళ్ళు కొట్టు. వందే విష్ణుం భగవద్గైకనాథం శ్రీరామ రామ రామ రమేతి రమే రమే మనోరమే సహస్రనామ తాత్పర్యం రామ రామ ఓంకార ఓంకార నవకట మజిపాణి నమస్కారం ఆకాశ నమస్కారం భూదేవి నాథని నమస్కారం దక్షిణావతార నమస్కారం శ్రీశైలవాస చిన్న లేవా మల్లెపూలు చిన్న చిన్న దండే మల్లెపూలు దండ పట్టలేదా అమ్మవారు పూలు అన్నదండ ఉంటే పెద్ద పెద్ద సరిపో వందే విష్ణు భగవద్గైకనాథం శ్రీరామ రామ రమితి రమే రమే మనోరమే 5 సార్లు పసుపు మెల్లగా ఇక్కడ ఇక్కడ ఓంకారం ఓంకారం గట్టి పంచిపాణి సుందర నమస్కారం ఆకాశ నమస్కారం భూదేవి నాథని నమస్కారం దక్షిణావతార నమస్కారం అష్టావసు నమస్కారం నవగ్రహ నవగ్రహ భరత శ్రీశైలవాస ప్రతాల మలయ రాజు పెట్టు